เป็นภาพคนมายกยอจตุรงค์บริเวณห้วยวังสางแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยเด้ ผู้ข้าปลาทองคำพาชมมื้อนี้ พามาชมเขาเจ้าตึกจตุรงค์ได้ ฝนตกแฮงเมื่อกี้นี่พี่น้อง วันที่ 19 มื้อนี้ บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย หรือว่าบ้านโคกสะอาด เส้นทางผาแด่นเต่างอย ฝนตกแฮงได้มื้อนี้ ฝนตกแฮงแต่บ่มีลมได้ มีแต่ฟ้าเหลื่อมฟ้าแป้ ว่าง่าย ฟ้าเหลื่อมฟ้าแป้ เป็นตาย้าน ว่าง่าย ท่งไฮ่ท่งนาก็หาก็มีน้ำในปีนี้ น้ำจัดผ่าน แต่มื้อแลงคาดว่ากบเขียดคือสิลงได้ไปก้านมื้อแลงนี่ คือสิได้อยู่ ว่าง่าย เซียนก้านก็คืออยู่มื้อแลงไปก้านนั่น เขียดก้านกบ อยู่ท่งไฮ่ท่งนา บ้านโคกสะอาด ตำบลนาตาล มื้อแลงนี่ ไผมักก้านนี่คือพี่น้อง มื้อแลงนี่ วันที่ 19 มื้อแลงนี่ก้านเขียด อยู่ท่งไฮ่ โอ้ บ้านใดก็คือสิคือกันหมดแหละพี่น้อง มันในตำบลนาตาล คือว่าที่ทั่วถึง ที่ทั่วถึงได้พวกเขาเว้าได้ แล้วก็หมากเห็บลงในปีนี้ หมากเห็บลงหลายเด้ อันอยู่บริเวณนั้น ตำบลนาตาล ฝนตกงวดกี้นี่ หมากเห็บลงหลายเด้ ผู้ข้าว่าปีนี้ เห็ดเผาะคือสิออกหลายได้ปีสิบานี่ เห็ดเผาะก็คือสิออกหลาย โอ้ ผู้ช่วยเพิ่นมาเลาะ ช่วยเบิ่ง เพิ่นมาเลาะเบิ่งคนตึกปลา บอกเบิ่งแล้ว ช่วยเบิ่ง ช่วยเบิ่ง มื้อแลงคิดว่ากบเขียดคือสิฮ้องสนั่นหวั่นไหวเนาะ อึ่งก็คือสิลง ผู้ข้าเว้าได้ แล้วผู้ข้าสิบ่มีเวลาไปก้านดอก บ่ถนัดปานใดเด้ ปลาทองคำพาชมนี่ ถนัดแต่ไปถ่ายคลิปหม่องนั้นหม่องนี้จะคืออยู่ ไปก้านนี่คือสิบ่แม่นเนาะ เขาเจ้าก็บ่ได้ยกยอ ก็มายืนเบิ่งเด้ มายืนเบิ่ง อันไทตึกจตุรงค์นี่ล่ะ เนื่องจากฝนหากะยาพี่น้อง ฝนหากะยาเมื่อกี้นี่นะ น้ำก็หากะซอดห้วยปีนี้ เทื่อเดียวนี่ล่ะ ปีนี้เดือน 5 อันเดือน 5 ต่อเดือน 6 แล้ว ว่าง่ายๆ นี่ เดือน 5 ต่อเดือน 6 ก็ได้ นี่ แล้วก็วันที่ 9 นี่ก็สิมีบุญบั้งไฟพี่น้องอยู่บ้านอ่างได้ วันที่ 9 สิฮอดนี่ละ นี่ มื้อนี้วันที่ 19 มื้อนี้ วันที่ 9 บุญบั้งไฟได้ อยู่บ้านอ่าง ตำบลนาตาล บรรยากาศคัก ตะกลางเว็นมีหมอลำซิ่งได้ ผู้ข้าบอกกล่าวไปทางอากาศเนาะว่า วันที่ 19 วันบ้านอ่างมีบุญบั้งไฟแล้วก็หมอลำซิ่ง มื้อนี้เอาภาพในบ้านโคกสะอาด ตึกจตุรงค์มาให้เบิ่งมาชมได้ ปลาทองคำพาชมมื้อนี้ บ่แม่นพาแต่เบิ่งหมอลำซิ่งหม่องนั้นหม่องนี้เลย หรือว่าเข้าถ้ำเข้าหิวแล้ว แฟนๆ ผู้ติดตามกับเพิ่นเว้า อยากเบิ่งถ้ำหม่องนั้นหม่องนี้ เมื่อใดว่างก็สิพาไปเข้าถ้ำเด้อ ผู้ติดตามแฟนเพจของปลาทองคำพาชมนะ ว่างๆ ทั้งย้านถ้าจะเข้า พี่น้องไปเข้าถ้ำก็ย้านแน่จะเข้าแน่นะ อาศัยมีหลานไปนำได้ แล้วก็บ่ย้านปานใด มีหลานชาย เสียงยะเสียงยามไปนำก็เลยกล้าเข้าถ้ำพี่น้อง